น้องธิดาลาวมาไกลเกินฝัน ในเมื่อก่อนตอนย้ายมาอยู่ประเทศไทยใหม่ๆ เคยฮ้องเพลงหนึ่งเอาไว้ พ่อภู ศิวิไล ในเมื่อมาถึงจุดนี้ก็เลยแชร์โพสต์โพสต์นั่นกลับคืนมาใหม่ ยายอยู่บ้านนอกอยากเห็นหลานออกทีวี มาถึงวันนี้ได้ออกทีวีอยู่ในประเทศไทยเป็นที่เรียบร้อยแล้ว ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ท่านผู้ชม FC แฟนคลับ คือพวกเฮามาไกลเกินฝัน โดยเฉพาะคือน้องธิดาลาวก็เช่นเดียวกัน บ่คิดบ่ฝันว่าน้องจะมาไกลเกินฝันขนาดนี้ คันสิว่าระยะเวลาโดนบ่ กะบ่โดน สำหรับตัวน้องธิดาลาวนะ ศิลปินคนอื่นนี่โอ้ย เป็นครึ่งปี เป็นปี เป็น 2-3 ปี เป็น 10 ปี สั่วสิมีชื่อมีเสียง สั่วสิมีคนมาฮู้จักมักหน้า แต่สำหรับตัวน้องธิดาลาว แม่นอยู่ว่าใช้เวลาน้อยๆ 2-3 เดือน แต่เป็น 2-3 เดือนที่คองคอยพ่อเฒ่าแม่เฒ่า ตากับยายอยู่ทางบ้าน ญาติพี่น้องที่อยู่ทางฝั่งลาว คิดเห็นสภาพมื้อที่ตอนส่งน้องธิดาลาวขึ้นรถกับพ่อภู ศิวิไล เดินจากบ้านนอกคอกนา มาหาความฝันอยู่ที่ประเทศไทย แล้วพ่อภู ศิวิไลก็ได้ฝึกฝนหล่อหลอมเนาะ ที่แรกๆ ก็ได้เกากีตาร์ให้น้องฮ้องรำทำเพลงไป ผิดแด่ถูกแด่ก็บอกก็สอนเอา กว่าจะได้มาจับไมค์จริงๆ กว่าจะได้มาเข้าห้องอัด มันก็บ่ธรรมดา น้องเป็นเด็กน้อยอายุ 11 ปี เป็นความหวังของครอบครัว เพราะฉะนั้นเพลงนี้มันจึงเหมาะสมที่สุดกับสภาพชีวิตของน้องธิดาลาว พ่อภู ศิวิไลก็ตื้นตันใจ บ่คิดบ่ฝันว่าจะสร้างเด็กน้อยคนนี้มามีชื่อเสียงจนได้ออกทีวีจนได้ ในเมื่อมันไปตรงกับเพลงที่พ่อกับลูกเคยเล่นนำกันเป็นกิจกรรม เป็นกิจวัตรประจำวันในช่วงเวลาว่าง เคยโพสต์เป็นวิดีโอเอาไว้ เสียงม่วนเสนาะหู เพลงตัวนี้น่าจะเป็นเพลงพี่ต่ายอรไทย ถ้าจำบ่ผิดเนาะ ที่มันฮ้องว่า ยายอยู่บ้านนอกอยากเห็นหลานออกทีวีหั้นนะ แล้วบ่คิดบ่ฝันว่าชีวิตของน้องธิดาลาวก็จะเป็นแบบเนื้อเพลงตัวนี้เลย จนเฮ็ดให้พ่อภูแชร์โพสต์นี้กลับคืนมาอีกใหม่ แล้วพร้อมกับมาเขียนว่า วันนี้ยายอยู่บ้านโพนย่านาง ได้เห็นหนูออกทีวีแล้วนะลูก เบิ่งแหม บ่แม่นทุกคนที่จะโชคดีขนาดนี้ โตน้องธิดาลาวนี่โคตรโชคดี คือข้อยบอกว่าโคตรโชคดีเลย ทุกสิ่งทุกอย่างคือมันเหมือน เปรียบเสมือนว่ามันถูกวางไว้แล้วนะ ถูกวางไว้เป็นล็อก เป็นล็อก เป็นล็อกแล้ว โอ้โหย ถูกวางไว้เป็นล็อก เป็นล็อก กว่าจะมาถึง มันบ่ธรรมดา มันเป็นเพราะว่าความสามารถของตัวน้องก็มีเด้ มันเป็นเพราะบุญบารมีที่น้องมีตั้งแต่ชาติปางก่อน และมันเป็นเพราะมีพ่อ คือพ่อภู ศิวิไลนี่ เป็นตัวตั้งตัวตี ที่พาลูกสาวพาเฮ็ดพาสร้าง ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วเจบ่าวลาวก็รู้สึก เออว่ะ มันฝันไปแหม คันโตเจบ่าวลาวไปเป็นโตพ่อภู ศิวิไล เจบ่าวลาวก็ยังงงงงงวยอยู่นะ คือมันฝันไปนะ คือเฮาละเมอเพ้อฝัน เพราะว่าทุกสิ่งทุกอย่างมันมาไวเกินไปแหม มันไวเกินไป โอ้โห สำหรับทุกคนจะคิดแนวใดข้อยบ่ฮู้ สำหรับข้อยเบิ่งว่าพ่อภู ศิวิไลก็ยังบ่อยากเชื่อนะ ยังคิดว่าตัวเองฝันไปอยู่ใด ท่านผู้ชม เดี๋ยวสิไปอ่านเบิ่งคำคิดคำเห็น FC แฟนคลับเบิ่ง หลังจากที่เห็นพ่อภูแชร์ตัวโพสต์เก่านี่นะ เขาเจ้าจะคิดว่าแนวใด เห็นบ่ มีคนมาเข้าคอมเมนต์ มีทั้งคนลาว คนไทยเป็นร้อยๆ กว่าคอมเมนต์เลยนะ เนี่ย เดี๋ยวเจบ่าวลาวสิไปอ่านคอมเมนต์หนึ่งก่อนตัวนี้ นี่คอมเมนต์นี่เป็นคอมเมนต์แรก เพิ่นอ่านว่า ม่วนๆ อีหล่าฮ้องเพลงนี้ ฮ้องเพลงนี้ ตอนนี้แม่เฒ่าอยู่บ้านโพนย่านาง เห็นหลานออกทีวีแล้ว ขอให้โด่งดังไปหน้าเด้อ ว่าซั่น ต่อมากับคนนี้บ่นี่ เนี่ย ต่อมากับผู้ที่สอง เสียงใสกังวาน ว่าซั่น โอ้ เสียงใสกังวานแท้ เสียงน้องธิดาลาว ผู้ต่อมากับพี่น้องชาวลาว โอ้ คนลาวเข้ามาหลายเว้ยช่วงนี้ สู้ๆ เด้ สู้ๆ เด้อ ทิดน้อย ว่าซั่น เอา ธิดาน้อยวะ เพิ่นเขียนผิด สู้ๆ เด้ ทิดน้อย ขอให้ลูกดังๆ ปังๆ มีคนฮักคนแพงหลายๆ เด้ออีหล่า ว่าซั่นเด้ ผู้ต่อมากะ พ่อลูกคู่นี้จั่งแม่นคือกันคัก ว่าซั่น ต่อมาก็บอกว่าเก่งหลาย ว่าซั่นเด้ ผู้ต่อมาอีกบ่เนี่ย หลานทำได้แน่นอน อีหล่าธิดา ป๊า มีแต่คนลาวซั่นน่ะ หลั่งไหลกันเข้ามา สุดยอดเลย ว่าซั่น อันนี้ก็เป็นคนลาวอีกแล้ว สุดยอดม่วนหลาย ว่าซั่น อันนี้ก็คนลาวอีกแล้ว ออกเพลงนี้ละบ่น้อ ว่าซั่น อีหยังน้อ ออกเพลงนี้ เลขมื้อแลงบ่ โย เสียงดีมากค่ะ ว่าซั่นเด้ ผู้ต่อมาก็อีหล่า เสียงดีครับ ว่าซั่น ต่อมาก็เป็นพี่น้องชาวลาวอีกแล้ว สปิริต ว่าซั่น ฮูแมน สุดยอด สุดยอดน้ำเสียงและลูกคอ ว่าซั่น ต่อมาก็เป็นพี่น้องฝั่งไทย มาถูกทางแล้ว ว่าซั่น มาถูกทางแล้ว หรือลูกทุ่งเหมือนจะดังกว่าหมอลำ ม่วนคักแนวลูกทุ่ง เออเนาะ เจเว้าลาวก็คิดว่าน้องฮ้องเพลงลูกทุ่งเพื่อชีวิตแบบซ่าๆ นี่ มันเข้ากับสำเนียงเสียงฮ้องกับน้ำเสียงของน้องหลายเติบเด้ แต่ว่าหมอลำนี่ก็หากได้อยู่ เอาให้มันหมดหั่นแหละ ทั้งหมอลำทั้งลูกทุ่งก็แล้วกัน ต่อมาก็คนที่ฮ้องเพลงใดก็ม่วน ว่าซั่นเด้ เสาร์ที่ 31 เป็นมื้อนี้ตั๊ว เวลา 16:00 โอ้ 16 นาฬิกา 45 นาที จะรอจ้า โอ้ย อย่าลืมเฮานัดกันเด้อมื้อนี้ มื้ออื่นซะเนาะ มื้ออื่นวันมื้อนี้ มื้อนี้ เอา มื้อนี้เป็นวันศุกร์หรือวันเสาร์ งง เจเว้าลาวงง เอา สรุปแล้วคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน เดี๋ยวเจเว้าลาวเบิ่งก่อน ขอว่ามันเป็นวันศุกร์หรือวันเสาร์กันแน่ มื้อเฮานัดกันได๋ทุกคนเอ้ย มื้อเฮานัดกัน วันศุกร์ วันศุกร์ คันมัน วันนั้นวันเสาร์ 31 วันเสาร์ก็ต้องเป็นวันที่ 1 ที่เฮานัดหมายกันแม่นบ่ ไปเบิ่งน้องธิดาลาวออกซูเปอร์เทน เอาเป็นว่าคลิปนี้ไผมีคำคิดคำเห็นก็ส่งข่าวส่งข่าวมาได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับมื้อนี้ สบายดี